بسم الله الرحمن الرحيم. إن الحمد لله نحمده تعالى ونستعينه ونستغفره ونستهديه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وحبيبنا محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة، وجاهد في الله حق جهاده حتى أتاه اليقين. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه ومن سار على نهجه إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތާއެކު، ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ މަޣްރިބް ނަމާދު ފަހުން ސިލްސިލާ ގޮތެއްގަ މި މިސްކިތުގަ ކުރިއަށް ގެންދާ ތަފްސީރު ކުލާހުގަ އަޅުގަނޑުމެން ވާހަކަދައްކަމުން އައިސްފަ ވާނީ ސޫރަތުލް ފަޖްރުގެ ތަފްސީރާ ގުޅޭގޮތުން. އެގޮތުން އެންމެ ފަހުން ރޭ އަޅުގަނޑުމެން ވާހަކަދައްކާ ނިންމާލާފަ ވާނީ އެ ސޫރަތުގެ 26 ވަނަ އާޔަތުގެ ނިޔަލަށް. އެހެންކަމުން ﷲގެ ރަޙްމަތާއެކު މިރޭ އަޅުގަނޑުމެން ފަށާނީ އެ ސޫރަތުގެ 27 ވަނަ އާޔަތު. 27 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، يا أيتها النفس المطمئنة، އޭ ހިތްހަމަޖެހިފައިވާ ނަފްސޭ، ارجعي إلى ربك راضية مرضية، ތިބާ ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ ޙަޟްރަތަށް ތިބާ ރުހިގެންވާ ޙާލު، އަދި ތިބާޔާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންވާ ޙާލުގަ އެނބުރި ދާށޭ. އަދި މީ މުއުމިނުންގެ ފުރާނަ ނެރުއްވާ ހިނދުގަ މަލާއިކަތް ބޭކަލުން މުއުމިނުންގެ ފުރާނަޔާ މުޚާޠަބް ކުރައްވާ ވިދާޅުވާނެ ގޮތް. މުއުމިނުންގެ ފުރާނަ ގެންދެވުމަށްޓަކާ ޙަވާލުވެ ތިއްބަވަނީ ނާޝިޠާތް ނަމަކަށް ކިޔާ މަލާއިކަތް ބޭކަލުންތަކެއް. އަދި ކާފިރުންގެ ފުރާނަ ނެރުއްވުމާ ޙަވާލުވެ ތިއްބަވަނީ ނާޒިޢާތް ނަމަކަށް ކިޔާ މަލާއިކަތް ބޭކަލުންތަކެއް. އެކަމަށް އިޝާރަތް ކުރައްވާ ސޫރަތުއް ނާޒިޢާތްގެ ފުރަތަމަ އާޔަތްތަކުގަ ﷲ ވަޙީ ކުރައްވަނީ، والنازعات غرقا. ނާޒިޢާތް މާނައަކީ، ނާޒިޢާތް މަލާއިކަތް ބޭކަލުން ގަދަކަމުން ކާފިރުންގެ ފުރާނަތައް އެމީހުންގެ ހަށިގަނޑާ ވަކިކުރާނެ. އެބަހީ އެމީހުންގެ ފުރާނަ ނެރުއްވުމަށް މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވާ ހިނދުގަ އެ ފުރާނަ ބިރުން ފިލަންވެގެން އޭނާގެ ހަށިގަނޑުގެ އެކި ދިމަދިމާލަށް ވަދެ ފިލަން މަސައްކަތް ކުރާނެ. އެހިނދުގަ އެ ހަރުކަށި މަލާއިކަތް ބޭކަލުން އެމީހުންގެ ފުރާނަތައް ގަދަކަމުން ނެރެ ގެންދަވާނެ. އެހިނދުގަ އޭނާޔަށް ވަރަށް ބޮޑެތި ވޭންތައް އަޅަމުން ދާނެ. އެއަށްފަހު މުއުމިނުންގެ ފުރާނަ ނެރުއްވާ ގޮތް ބަޔާން ކުރައްވަމުން ވަޙީ ކުރައްވަނީ، والناشطات نشطا. އަދި ފަސޭހަކަމާއެކުގަ މުއުމިނުންގެ ފުރާނަތައް ނެރުއްވައި. އަދި މުއުމިނުންގެ ފުރާނަ ނެރުއްވުމަށްޓަކާ އެ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އެ ފުރާނަޔަށް މުޚާޠަބް ކުރައްވާ ވަޙީ ކުރައްވަނީ، يا أيتها النفس المطمئنة. އޭ ހިތްހަމަޖެހިފައިވާ ނަފްސޭ، ارجعي إلى ربك، ތިބާ ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ ޙަޟްރަތަށް އެނބުރި ދާށޭ، راضية مرضية، ތިބާ ރުހިގެންވާ ޙާލު، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔާ މެދުގަ ރުހިގެންވާ ޙާލުގަ އެ އިލާހުގެ ޙަޟްރަތަށް އެނބުރި ދާށޭ. އަދި އެހެންކަމުން މި އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވަނީ، މުއުމިނުންގެ ފުރާނަ ނެރުއްވާ ހިނދުގަ މަލާއިކަތް ބޭކަލުން އެމީހުންގެ ފުރާނަޔާ މުޚާޠަބް ކުރައްވާ ވަޙީ ކުރައްވާނެ، މުޚާޠަބް ކުރައްވާ ވިދާޅުވާނެ ބަސްފުޅުތައް. އަދި ދުނިޔޭގަ މިވާ ހުރިހާ ކަމަކަށްވުރެން މަތިވެރި ނިޢުމަތްތަކާ ދިމާލަށް އެ ފުރާނަ އެ ގެންދަވަނީ ނުވަތަ އެ ނަފްސު އެ ގެންދަވަނީ، އެހެންވެގެން އެ ނަފްސު އެ ވަނީ ހިތްހަމަޖެހިފަ. މުއުމިނުންގެ ނަފްސުތައް މަލާއިކަތް ބޭކަލުން އެމީހުންނަށް އެ ނަފްސުތަކަށް އެ ދަޢުވަތު ދެއްވަނީ، ދުނިޔެމަތީގަ އެބައިމީހުން އުޅެމުން ގެންދިޔަ ނިޢުމަތްތަކަށްވުރެން މާ އުފާވެރި، މާ މަތިވެރި، މާ ގިނަގުނަ ނިޢުމަތްތަކެއްގެ ތެރެއަށް އެނބުރި ދިއުމަށް މަލާއިކަތް ބޭކަލުން އެ ނަފްސަށް ދަޢުވަތު ދެއްވަނީ. އެހެންވެގެން އެ ނަފްސު އެވަނީ ހިތްހަމަޖެހިފަ، المطمئنة، ހިތްހަމަޖެހިފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްތައް ސިފަކުރައްވަމުން ޙަދީޘް ކުރައްވާފަވަނީ، ولموضع سوط في الجنة. ސުވަރުގޭގަ މީހެއްގެ އަސާބުރި ބާންދާލާ ތަންކޮޅު. އަސާބުރި ބާންދާލަން އެއީ ވަރަށް ކުޑަކުޑަ ޖާގައެއް ނަގާނެ ތަންކޮޅެއް. އެ ތަންކޮޅު އެއީ ހަމައެކަނި އަސާބުރި ބާންދާލަން ބޭނުންވާ ޖާގަ. އެ ތަންކޮޅަކީ خير من الدنيا وما فيها. ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެން ހެޔޮކަން ބޮޑު ތަންކޮޅެކޭ. އަދި ކޮބާތޯ މުޅި ސުވަރުގޭގެ ނިޢުމަތްތަކުގެ ވާހަކަ؟ މީ ހަމައެކަނި މީހެއްކު ގެންގުޅޭ އޭނަގެ އަސާގަނޑު ބާންދާލަން ބޭނުންވާ ޖާގަ. އެ ޖާގަ އެކަނި އެއީ ސުވަރުގޭގަ، އެ ޖާގަ އެކަނި އެއީ މުޅި ދުނިޔެއާ އަދި ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެން މާ ހެޔޮކަން ބޮޑު ތަނެއްގެ ގޮތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސިފަކުރައްވާފަ އެވަނީ. އެހެންކަމުން މުޅި ދުނިޔެއާ ދުނިޔޭގަ ވާ އެއްޗަކަށްވުރެން، ހަމައެކަނި ދުނިޔެއެއްވެސް ނޫން، މުޅި ދުނިޔެއާ އަދި ދުނިޔޭގަ ވާހާ އެއްޗަކަށްވުރެން ސުވަރުގޭގަ އެމީހެއްގެ އަސާކޮޅު ބަހައްޓާލާ ޖަގަހަ މާ ހެޔޮކަން ބޮޑުވެގެން ވާކަން މިވަނީ ބަޔާން ކުރައްވާފަ. ސުވަރުގޭގެ ނިޢުމަތްތައް ބަޔާން ކުރައްވަމުން ސޫރަތު ސަޖްދާގެ 17 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، فلا تعلم نفس ما أخفي لهم من قرة أعين. އެއްވެސް ނަފްސަކަށް އެނގިގެން ނުވެޔޭ، އެމީހެއްގެ ލޮލުގެ ފިނިކަން ކަމުގަ މާތް ﷲ ސުވަރުގޭގަ ތައްޔާރު ކުރައްވާފައިވާ ނިޢުމަތްތަކަކީ ކޮބާކަން. އެ ނަފްސުތައް އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވި ހެޔޮލަފާ ޞާލިޙް އަޅުތަކުންގެ ނަފްސުތައް އެބައިމީހުންނަށްޓަކާ މާތް ﷲ ސުވަރުގޭގަ ތައްޔާރު ކުރައްވާފައިވާ، އެބައިމީހުންނަށް އެ ސުވަރުގޭގަ އެމީހުންގެ ލޮލުގެ ފިނިކަން ކަމުގަ މާތް ﷲ ލައްވާފައިވާ މަތިވެރި ނިޢުމަތްތައް އެއީ ކިހާ ވަރެއްގެ ނިޢުމަތްތަކެއްކަމެއް އެއްވެސް ނަފްސަކަށް އެނގިގެން ނުވޭ. އެ ނިޢުމަތްތައް މާތް ﷲ އެމީހުންނަށް ދެއްވަނީ ކީއްވެގެންތޯ؟ جزاء بما كانوا يعملون. އެމީހުން ކޮށްއުޅުނު ހެޔޮ ޢަމަލުތަކެއްގެ ސަބަބުން އެކަމުގެ ޖަޒާއެއްގެ ގޮތުން މާތް ﷲ ދެއްވާ ނިޢުމަތްތަކެކޭ. النفس المطمئنة، ހިތްހަމަޖެހިފައިވާ ފުރާނަ. އަދި މީގެ މުރާދަކީ ހިތްހަމަޖެހިފައިވާ ފުރާނަ، އޭގެ މުރާދަކީ މުއުމިނުންގެ ނަފްސު. ސަބަބަކީ މުއުމިނުންގެ ނަފްސަށްވުރެން ހިތްހަމަޖެހުން ބޮޑު އެއްވެސް ނަފްސެއް މި ދުނިޔެމައްޗަކު ނުވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުއުމިނުންގެ ކަންތައްތައް ސިފަކުރައްވަމުން ޙަދީޘް ކުރައްވާފަވަނީ، عجبا لأمر المؤمن. މުއުމިނުންގެ ކަންތައްތަކަކީ ޢަޖާބެއް ފަދަ ކަމެކޭ. إن أمر المؤمن كله خير. ހަމަކަށަވަރުން މުއުމިނުންގެ ހުރިހާ ކަމަކީ ވެސް ހެޔޮ ކަންތަކެއް. وليس ذلك لأحد إلا للمؤمن. އެގޮތަށް މުއުމިނަކަށް މެނުވީ އެގޮތަކަށް ކަންތައްތަކެއް މެދުވެރި ނުވާނެ. މާނައަކީ ކޮންމެ ޙާލަތެއް ދިމާވި ކަމުގަ ވީނަމަވެސް، އެ ޙާލަތަކީ އެއީ އެމީހަކަށް އޮތް ރަނގަޅު ގޮތެއްގެ ގޮތުގަ އެކަން އެގޮތަށް ވާނީ ހަމައެކަނި މުއުމިނުންނަށޭ، މުއުމިން ނޫން ބަޔަކަށް އެގޮތަކަށް އެކަމެއް ނުވާނެ. إن أصابته سراء فشكر فكان خيرا. މުއުމިނާ އޭނާ އުފާވާ ކަހަލަ ކަމެއް މެދުވެރި ކުރައްވާފި ކަމަށް ވަނީނަމަ، އެ ނިޢުމަތް އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސްކޮށްދެއްވި ކަމަށްޓަކާ އެ އިލާހަށް ޝުކުރުވެރިވޭ. فكان خيرا، އެހެންވީމަ އެއީ އޭނަޔަށް ހުރި ހެވެކޭ. وإن أصابته ضراء فصبر، އޭނަ ހިތްހަމަނުޖެހޭ ފަދަ ދަތި އުނދަގޫ އިމްތިޙާނަކާ ކުރިމަތިވެއްޖެ ކަމަށް ވަނީނަމަ، صبر، ކެތްތެރިވޭ. كان خيرا له، އެއީވެސް އޭނަޔަށް ހުރި ހެވެކޭ. ކެތްތެރިވުމުގެ ސަބަބުން މާތް ﷲ އޭނަޔަށް ދެއްވާ މަތިވެރި ޖަޒާ. إنما يوفى الصابرون أجرهم بغير حساب. ހަމަކަށަވަރުން މާތް ﷲ ކެތްތެރީންނަށް ދަރުމަޔާ ޘަވާބު ދެއްވަނީ އެއްވެސް ޙިސާބަކާ ނުލޭ. إن الله مع الصابرين. ހަމަކަށަވަރުން ﷲ ވޮޑިގެންވަނީ ކެތްތެރިންނާއެކުގައި. އެހެންވީމަ، ކެތްތެރިވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް އެ ޖެހިފައިވާ މުޞީބާތަކަށްވުރެން އެތައް ގުނައެއް ހެޔޮކަން ބޮޑު ކަންތައްތަކެއް އޭނާޔަށް މެދުވެރި ކުރައްވާނެ. އަދި އެގޮތަށް އެ ކަންތައްތައް، އެ ހިތްހަމަނުޖެހޭ ފަދަ ކަމެއް، އެފަދަ ބޮޑު އިމްތިޙާނެއް އެ ކުރިމަތިވަނީ އޭނާޔަށް ކުރެވޭ އިމްތިޙާނެއް. އެ އިމްތިޙާނުން އޭނަ ފާސްވަނީތޯ ނުވަތަ ނޫންތޯ ބެއްލެވުމަށްޓަކާ. އެ އިމްތިޙާނުން ފާސްވެއްޖެ ކަމަށް ވަނީނަމަ، މާތް ﷲ އޭނާޔަށް ދަރުމަޔާ ޘަވާބު އިތުރުކޮށްދެއްވާ، އޭނާގެ ދަރަޖަ އިތުރުކޮށްދެއްވާނެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްދީރު ކުރައްވާފައިވާ ގޮތާ މެދުގަ މުއުމިނުން ތިބެނީ އަބަދުވެސް އެކަމާ ރުހިގެން. މުޞީބާތެއް މެދުވެރިވީ ކަމުގަ ވީނަމަވެސް، އެމީހުން އެކަމާ ރުޅިއެއް ނާންނާނެ. އަދި މާތް ﷲ ނިޢުމަތެއް ދެއްވުމުން އެކަމަށް ބޮޑާވެ ނުގަންނާނެ. އަދި ކިއެއްތަ، ނިޢުމަތެއް ދެއްވާފިނަމަ އެކަމަށް ޝުކުރުވެރިވާނެ. އަދި މުޞީބާތެއް ޖައްސަވާފި ކަމަށް ވަނީނަމަ އެކަމަށް ކެތްތެރިވެ، އެކަމުން ސަލާމަތް ކޮށްދެއްވުން އެދި ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވާނެ. އެހެންވީމަ، ހުރިހާ ޙާލަތެއްގަ ވެސް މުއުމިނުން މިތިބެނީ ހިތްހަމަޖެހިގެން. މިއާ ޚިލާފަށް ކާފިރުންނާ އަދި އެބައެއްގެ އީމާންކަން ބަލިކަށި މީހުންގެ ހިތް ދުވަހަކުވެސް ހަމައެއް ނުޖެހޭނެ. މުޞީބާތެއް މެދުވެރިވާ ހިނދެއްގަ އެމީހުންގެ ރުޅި ގަދަވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔާ މެދުގަ އަނިޔާވެރިވެވޮޑިގަތީ ކަމަށް އޭނަ ހީކުރާނެ. ދުވަހަކުވެސް ތިމަންނާޔަށް ހެޔޮ ގޮތެއް މެދުވެރި ނުވެޔޭ މިފަދަ ވާހަކަތައް ދައްކާނެ. ބައެއްފަހަރަށް ކެތްނުކުރެވިގެން ގޮސް އަމިއްލަ ނަފްސު ޤަތުލުކޮށްލާ ހިސާބަށްވެސް ދޭ. ދުވަހަކުވެސް ހިތްހަމައެއް ނުޖެހޭ. އަދި ކިއެއްތަ، އަބަދުވެސް އޭނަ ހުންނާނީ ކަންބޮޑުވުމާ ހާސްވުމެއްގެ ތެރޭގަ. އޭނަގެ މުދާ މަދުކަމާ، އަޅާލާނެ ބަޔަކު ނެތްކަމާ، ޙިމާޔަތްދޭނެ ބަޔަކު ނެތްކަމަށް އަބަދުވެސް ވިސްނަމުން ގެންދާނެ. އަދި ބުނަމުން ގެންދާނެ، އަހަރެންނަށް އެއްވެސް ކަހަލަ ނިޢުމަތެއް ދުވަހަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވައޭ. އަބަދުވެސް އަހަންނަށް މި މެދުވެރިވަނީ ހިތްދަތި ކަންތައްތަކެއް. މިވެނި މީހަކަށް މިވެނި ނިޢުމަތްތަކެއް ދެއްވާފަވޭ. އެހެންނަމަވެސް، ތިމަންނާޔަކަށް އެފަދަ ކަމެއް ލިބިގެނެއް ނުވޭ. މިގޮތަށް އެ ބުނެވޭ ސަބަބަކީ އެ މީހެއްގެ އީމާންކަން ބަލިކަށިކަން. އަދި އޭނާ ވަނީ އެއްގޮތަކަށްވެސް ﷲ އޭނާޔަށް މިންވަރު ކޮށްދެއްވި ގޮތާމެދުގަ ރުހިގެނެއް ނޫން. އެގޮތާމެދުގަ ހިތްހަމަޖެހިގެނެއް ނޫން. އަބަދުވެސް އެ ހުނެވެނީ ހާސްކަމެއްގެ ތެރޭގަ. ހަގީގަތަކީ ނުވަތަ ހުންނަންވާ ގޮތަކީ، ﷲ މިންވަރު ކުރެއްވި ގޮތަކަށް ރުހިގެން އެގޮތާމެދުގަ ހިތްހަމަޖައްސާލާގެން ހުންނަންވާނެ. އެއްގޮތަކަށްވެސް އެހެން މީހަކަށް ތިމާޔަށްވުރެން ބޮޑު ނިޢުމަތްތަކެއް، ތިމާޔަށްވުރެން ތަނަވަސްކަމެއް ދެއްވާފަވާތީ، އެކަމާ ވިސްނާ ފިކުރުކޮށް، އެކަމާމެދުގަ ހަސަދަވެރިވުން އެއީ މުއުމިނުންގެ ސިފައެއް ނޫން. މުއުމިނުން ކަންތައް ކޮށްގެންވާނެ ގޮތެއްވެސް ނޫން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الحسد يأكل الحسنات كما يأكل الحطب النار. ދަރު އަލިފާން ކާލާ ފަދައިން. އަލިފާނުގަ ދަރު ޖެއްސީމަ ދަރު މި ވިރިގެން ދާ ފަދައިން ހަސަދަވެރިކަމުގެ ސަބަބުން މީހާގެ ހެޔޮ ކަންތައްތައް ކާލައި، ހަސަދަވެރިކަން މީހާގެ ހެޔޮ ކަންތައްތައް ފޮހެލައި. އެހެންވީމަ، އެހާވެސް ނުބައި ކަމެއް އެކަމަކީ، އެކަމަށް އަޅުގަނޑުމެން ފަރުވާތެރިވެ ރައްކާތެރިވާން ޖެހޭނެ. އަދި މި އާޔަތުގަ މިވާ النفس المطمئنة ނުވަތަ ހިތްހަމަޖެހިފައިވާ ނަފްސޭ އޮތް ބަސްފުޅުގެ މުރާދަކީ މުއުމިނުންގެ ނަފްސު. ދުނިޔެމަތީގަ އެމީހުން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އީމާންވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި އެންމެހާ ރަސޫލު ބޭކަލުންނަށް އީމާންވެގެން، ﷲ ބާވާލެއްވި އެންމެހާ ފޮތްތަކަށް އީމާންވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ފޮނުއްވި އެންމެހާ ރަސޫލު ބޭކަލުންނަށް އީމާންވެގެން، އާޚިރަތް ދުވަސް އަންނާނެކަން އީމާންވެގެން، އަދި ޤަޟާ ޤަދަރުގެ ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވެގެން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޚިރަތް ދުވަހުގަ އެ އިލާހުގެ ކޯފާޔާ ޢަޛާބުން ރައްކާތެރިކަން ލިބިގަނެގެން މުއުމިނުން އެތިބެނީ. އެހެންވީމަ އެގޮތުން އެމީހުން އެވަނީ ހިތްހަމަޖެހިފަ. އަދި މުއުމިނުން ހިތްހަމަޖެހިގެން ތިބޭ ގޮތް ވިދާޅުވަމުން ސިފަކޮށްދެއްވަމުން ބައެއް ސަލަފުއް ޞާލިޙުން ވިދާޅުވެފައިވާ ބަސްފުޅެއްގަ އަންނަނީ، ދުނިޔޭގެ ރަސްރަސްކަލުންނާ އެމީހުންގެ ދަރިން އަހަރުމެން އެބަހީ މުއުމިނުން މިއުޅެނީ ކިހާ ބޮޑު ނިޢުމަތެއްގާކަން އެނގޭ ކަމަށް ވަނީނަމަ، އެމީހުން ކަނޑިން އަހަރުމެންނާ ހަނގުރާމަ ކުރާނެކަން ކަށަވަރޭ. ދުނިޔޭގަ މި ރަސްރަސްކަލުން އަދި އެމީހުންގެ ދަރިން ވަރަށް އުފަލުގަ، ވަރަށް ބޮޑެތި ނިޢުމަތްތަކުގަ، ބޮޑެތި ބޮޑެތި ގަނޑުވަރުތަކުގަ، ހަތަރެސްފަޔަށް ޚާދިމުންނާ ހުރިހާ ކަމެއް އެމީހުން ބޭނުންވެއްޖެ ކޮންމެ ކަމެއް ހަމަ އިޝާރާތަކުން ލިބެން ހުންނާނެ. އެހެންނަމަވެސް، އެ ހުރިހާ ނިޢުމަތްތަކެއްގަ އެމީހުން އުޅޭ އިރުގާވެސް، އެމީހުންނަށް މުއުމިނުން އެތިބެނީ ކިހާ މަތިވެރި ނިޢުމަތެއްގަ، ކިހާ ވަރަކަށް ހިތްހަމަޖެހިގެންކަން އެނގޭ ކަމަށް ވަނީ ނަމަ، އެމީހުން މުއުމިނުންނާ ދެކޮޅަށް ކަނޑިން ވެސް ހަނގުރާމަ ކުރާނެ. އަދި އެއީ ކީއްވެގެންތޯ؟ ދުނިޔެމަތީގަ ވަރަށް ފަޤީރު ޙާލުގަ އެންމެ ހެދުންގަނޑެއް އޮންނަނީ، އޭނަ ލާނެ އެންމެ ހެދުންގަނޑެއް، ވާރޭ ހިޔާނުވާވަރުގެ ޖިފުޓިގަނޑެއްގަ މި އުޅެނީ. އެއާ އެކުގާވެސް މުއުމިނުންގެ ހިތުގެ މުއްސަނދިކަމަކީ ވަރަށްވެސް ވަރުގަދަ ކަމެއް. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ليس الغنى عن كثرة العرض. ތަނަވަސްކަމަކީ މުދާ ގިނަވުމެއް ނޫނޭ. وإنما الغنى غنى النفس. ތަނަވަސްކަމަކީ، މުއްސަނދިކަމަކީ ނަފްސުގެ ތަނަވަސްކަމޭ، ނަފްސުގެ މުއްސަނދިކަމޭ. އެހެންވީމަ، މީހާގެ ނަފްސު ހިތްހަމަޖެހިފަ، މީހާގެ ނަފްސު ﷲ އެ ނަފްސަކަށް މިންވަރުކޮށްދެއްވި މިންވަރާ މެދުގަ ހިތްހަމަޖައްސާލައިގެން ހުންނަ ކަމަށް ވަނީ ނަމަ، އެ މީހަކު އެ ވަނީ ވަރަށް ބޮޑު ނިޢުމަތެއްގަ، ވަރަށް ބޮޑު ތަނަވަސްކަމެއްގަ. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ އެކަލޭގެފާނު ވަރަށް ގިނަ ފަހަރަށް ޖަލަށް ލެވުނު. އަދި ޖަލުގަ ތަޅާ އަނިޔާ ކުރެވި ވަރަށް ގިނަ ކަންތައްތައް، ވަރަށް ގިނަ އިމްތިޙާނުތައް އެކަލޭގެފާނަށް ކުރިމަތިވަޑައިގެންނެވި. އެކަލޭގެފާނު ޖަލަށް ލެވޭ ކޮންމެ ފަހަރެއްގަ އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަނީ ސޫރަތުލް ޙަދީދުގެ 13 ވަނަ އާޔަތް. އެ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، فَضُرِبَ بَيْنَهُمْ بِسُورٍ لَهُ بَابٌ. ފަހެ އެ އުރެންގެ މެދުގަ ފާރެއް ލައްވާނެތެ. بَاطِنُهُ فِيهِ الرَّحْمَةُ، އެ ފާރުގެ އެތެރޭގަ ފޮރުވިފަވަނީ ﷲގެ ރަޙްމަތެއް. وَظَاهِرُهُ، އެ ފާރުގެ ބޭރުފުށަށް ފެންނަން އޮންނަނީ مِنْ قِبَلِهِ الْعَذَابُ، ޢަޛާބެއް، ނިކަމެތިކަމެއް. އެހެންނަމަވެސް، އޭގެ އެތެރޭގަ ފޮރުވިފަވަނީ ﷲގެ ރަޙްމަތެއް. އަދިވެސް އެކަލޭގެފާނު ވިދާޅުވާ ކަމަށް ވަނީ، ޢަދާވާތްތެރިން އެއުޅެނީ އަހަރެންނާ މެދުގަ ކިހިނެއް ކަންތައް ކުރަން ކަމަށް ހެއްޔޭ؟ އަހަރެންގެ ސުވަރުގެ ވަނީ އަހަރެންގެ ހިތުގައި. އޭގެ މާނަޔަކީ އީމާންކަމާ، ޢިލްމާ، ޔަޤީންކަން ތިމަން ކަލޭގެފާނަށް ލިބިގެންވޭ. ތިމަން ކަލޭގެފާނު މި ހުންނެވީ ޙައްޤުގެ މަތީގައި. އެހެންވީމަ، ބަޔަކު މީހުން ތިމަން ކަލޭގެފާނާ މެދުގަ ނުބައިކޮށް ހިތާ، ތިމަން ކަލޭގެފާނާ މެދުގަ ނުބައި ވިސްނުންތަކެއް ގެންގުޅެ، ތިމަން ކަލޭގެފާނަށް މި ދުނިޔެމަތީގަ ޖަލަށްލާ އަނިޔާކޮށް ހެދިކަމުގަ ވީނަމަވެސް، ތިމަން ކަލޭގެފާނުގެ ސުވަރުގެ، ތިމަން ކަލޭގެފާނުގެ އީމާންކަމާ، ޢިލްމާ، ޔަޤީންކަން ހިތުގަ އެބައޮތޭ. އެހެންވީމަ، ތިމަންނާ ހައްޔަރުކޮށް އެކަހެރި ކުރުމަކީ އެއީ ﷲއަށް އަޅުކަން ކޮށްލަން ލިބޭ ރަނުގެ ފުރުޞަތެކޭ. އަދި ރަށުން ބޭރުކޮށް އަރުވާލެވިއްޖެ ކަމަށް ވަނީނަމަ، އެއީ ފަތުރުވެރިކަމެކޭ. މަރާލާފި ކަމަށް ވަނީނަމަ، ޝަހީދަކަށް ވީއޭ. އެހެންވީމަ، ކޮންމެ ގޮތަކަށް ކަންތައް ކުރިކަމުގަ ވީނަމަވެސް، ތިމަން ކަލޭގެފާނަށް ދެރަ ގޮތެއް އެމީހުންނަކަށް ނުހެދޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ ތިމަން ކަލޭގެފާނާ އެކުގައި. އެހެންވީމަ، މީ ޙަޤީޤީ ޔަޤީންކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ މި ޔަޤީންކަން ހިތުގަ ބާއްވާފި ކަމަށް ވަނީނަމަ، ދުނިޔެމަތީގަ ކޮންމެ ފަދަ އިމްތިޙާނެއް ކުރިމަތިވި ކަމުގަ ވީނަމަވެސް، އެ މީހަކު ހުންނާނީ ހިތްހަމަޖެހިގެން. ޢާއްމު ގޮތެއްގަ އިންސާނަކު ހައްޔަރު ކުރެވުމާ އެކު، ހިތަށް އަބަދުވެސް އަރާނީ ތިމަންނާގެ މުސްތަޤްބަލަށް ވާނީ ކިހިނެއް ހެއްޔޭ؟ އަނބިންނާ ދަރިންނަށް ވެގެންދާނީ ކިހިނެއްބާއޭ؟ އެމީހުން ކާބޮއެ ހަދާނެބާއޭ؟ އެމީހުންނަށް އެހީތެރިވާނީ ކާކުބާއޭ؟ ކިހިނެއްހޭ މިހާރު އެމީހުން އުޅޭނީ؟ ތިމަންނާގެ އާމްދަނީ ހުއްޓުނީމަ ދެން އަނބިދަރިންގެ ކަންތައްތައް ކިހިނެއްބާއޭ؟ މިކަހަލަ އެތައް ބައިވަރު ސުވާލުތަކެއް މީހުންގެ ހިތަށް އަރަމުންދާނެ. އެހެންނަމަވެސް، ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފަ މިވަނީ، ތިމަންނާގެ ސުވަރުގެ ވަނީ ތިމަންނާގެ މޭގައޭ، ތިމަންނާގެ ހިތުގައޭ. އެހެންވީމަ، މި ބަސްފުޅުން އެކަލޭގެފާނު އެ އިޝާރަތް ކުރައްވަނީ، ސޫރަތު ދުޚާންގެ 56 ވަނަ އާޔަތަށް، 56 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅަށް. އެ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، لا يذوقون فيها الموت إلا الموتة الأولى. ސުވަރުގެވަންތަވެރިން ސުވަރުގޭގަ ތިބޭ އިރުގަ އެމީހުން މަރެއް ނުވާނެ. إلا الموتة الأولى، އެމީހުން ދުނިޔެމަތީގަ އެ ވެފާވާ މަރު ފިޔަވާ ދެން އެހެން މަރެއް ސުވަރުގެ ވަނުމަށްފަހު އެމީހުންނަށް ނުވާނެ. ووقاهم عذاب الجحيم، މާތް ﷲ އެމީހުން އެވަނީ ޖަޙީމް ނުވަތަ ނަރަކާގެ ޢަޛާބުން ރައްކާތެރިކޮށްދެއްވާފައި، ސަލާމަތްކޮށްދެއްވާފައި. އެހެންވީމަ، ސުވަރުގެ ވަނުމަށްފަހުގަ އިތުރު މަރެއް ނުވާނެކަން ޔަޤީން. ނަމަވެސް، ހިތުގެ ހަމަޖެހުމުގެ ނިޢުމަތް ދުނިޔެމަތީގަ ލިބިފާ ވުމުން، އެ ނިޢުމަތް އެވަނީ ދުނިޔެއާ އާޚިރަތާ ގުޅުވާލެވިފަ. އެހެންކަމުން، ދުނިޔޭގާވެސް އަދި އާޚިރަތުގާވެސް ސުވަރުގޭގަ އުޅުއްވާ ކަހަލަ އިބްނު ތައިމިއްޔާގެ ވާހަކައިން އެގޮތަށް ދޭހަވަނީ. ﷲ ވަޙީ ކުރައްވަނީ، ارجعي إلى ربك، ތިބާ ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ ޙަޟްރަތަށް އެނބުރި ދާށޭ، އެނބުރި އަންނާށޭ. راضية. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ދެއްވާފައިވާ ނިޢުމަތްތައް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށްޓަކާ ތައްޔާރު ކުރައްވާފައިވާ ނިޢުމަތްތަކާ މެދުގަ ތިބާ ރުހިގެންވާ ޙާލުގަ، مرضية، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ދެކެ ރުހިވޮޑިގެންވާ ޙާލުގަ ﷲ ގެ ރަޙްމަތަށް އެނބުރި އަންނާށޭ. ސޫރަތުލް މުޖާދަލާގެ 22 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، رضي الله عنهم ورضوا عنه. ﷲ އެއުރެންނަށް ރުއްސެވި، އަދި އެއުރެން އެކަލާނގެއާ މެދުގަ ރުހިގެންވޭ. فادخلي في عبادي. ތިމަން ﷲ ގެ ޞާލިޙް އަޅުތަކުންގެ ތެރެއަށް ވަންނާށޭ. ސަބަބަކީ، ޞާލިޙުންނަކީ މާތް ﷲ އެބަޔަކަށް ނިޢުމަތް ދެއްވި މީހުން. އަދި އެއީ މީސްތަކުންގެ ތެރޭގަވާ އެންމެ މަތީ، އަދި އެންމެ މަތީ ފަންތީގެ މީހުން ކަމުގަ ﷲ ވަނީ ލައްވާފަ. މީސްތަކުން ތިން ބަޔަކަށް ބެހިގެންވޭ. ފުރަތަމަ ބަޔަކީ، އެބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ނިޢުމަތްތައް ދެއްވާފައިވާ މީހުން. އެއީ ނަބިއްޔުންނާ، ޞިއްދީޤުންނާ، ޝަހީދުންނާ، ޞާލިޙުން. ދެވަނަ ބަޔަކީ، އެބައެއްގެ މައްޗަށް ކޯފާލައްވާފައިވާ މީހުން. އެއީ ޔަހޫދީންނާ އެނޫންވެސް ޙައްޤު އެނގި އެޔާ ޚިލާފަށް ޢަމަލު ކުރުމުގެ ސަބަބުން ޔަހޫދީންނާ އެއްގޮތްވެފައިވާ މީހުން. ތިމާޔަށް ޙަޤީޤަތް އިނގޭ، ޙައްޤު އިނގޭ، އެހެންނަމަވެސް ޙައްޤާ އިދިކޮޅަށް މަސައްކަތް ކުރާ މީހުން، އެމީހުންނަކީ އެއީ އެބަޔަކަށް ކޯފާލައްވާފައިވާ މީހުން. ސުފްޔާން ބިން ޢުޔައިނާ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފައިވޭ، އަހަރުމެންގެ ތެރެއިން ފަސާދަވެފައިވާ ޢިލްމުވެރިންނަކީ ޔަހޫދީންނާ ވައްތަރު ބަޔެކޭ. މާނައަކީ އެމީހުންނަށް ޙަޤީޤަތް އެބަ އިނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންވާ ގޮތަކީ މީކަން. އެހެންނަމަވެސް، އެމީހުންގެ ހަވާ ނަފްސަށް ތަބާވެ، އެހެން މީހުން އެގޮތަށް ލަންބަން މަސައްކަތް ކުރަނީ. އެހެންވީމަ، އެމީހުން އެވަނީ ޔަހޫދީންނާ އެއްގޮތްވެގެންނޭ. ތިންވަނަ ވައްތަރަކީ ގެއްލެނިވެގެންވާ މީހުން. އާދެ، އެއީ ނަޞާރާއިންގެ ވާހަކަ. އެއަށްފަހު ވަޙީ ކުރައްވަނީ، فادخلي في عبادي. އާދެ، ތިމަން ﷲ ގެ އަޅުތަކުންގެ ތެރެއަށް ވަންނާށޭ. އެއީ އެންމެ މަތީ ކެޓަގަރީގަ ވާ މީހުން. وادخلي جنتي. އަދި މާތް ﷲ އެކަލާނގެ ވަލިއްޔުންނަށްޓަކާ ތައްޔާރުކޮށްދެއްވާފައިވާ ސުވަރުގެތަކަށް ވަންނާށޭ. އަދި މިތަނުގަ جنتي، ސުވަރުގެ އެވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅަށް އިޟާފާ ނުވަތަ ތިމަން ﷲ ގެ ސުވަރުގެ އެގޮތަށް ވަޙީ ކުރައްވާފަ. އެކަމުގެ ޙިކްމަތަކީ އެތަނުގެ މާތްކަމާ މަތިވެރިކަން ބަޔާން ކުރެއްވުން. ސުވަރުގޭގެ މަތިވެރިކަމާ މާތްކަން ބަޔާން ކުރެއްވުމަށްޓަކާ جنتي، ތިމަން ﷲ ގެ ސުވަރުގެ އެގޮތަށް ވަޙީ ކުރައްވާފަ އެވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚާއްޞަ އިނާޔަތްތައް އެތަނަށް ދެއްވާފައިވާ، އެތަނަށް ސުވަރުގޭގަ މާތް ﷲ ގެ ޚާއްޞަ އިނާޔަތްތައް ދެއްވާފައިވާކަން ބަޔާން ކުރެއްވުމުގެ ގޮތުން، ދުނިޔޭގެ މޭވާތައް ސުވަރުގޭގަ ވެސް ލައްވާފަވޭ. ނަމަވެސް، ސުވަރުގޭގަ ލައްވާފައިވާ މޭވާތަކަކީ އަޅާ ކިޔޭވަރަށްވުރެން މާ މަތިވެރި، މާ މާތް އެއްޗެއް. އެހެންވެގެން ކުރިން ވެސް އަޅުގަނޑުމެން ކިޔެވި އާޔަތް، ސޫރަތު ސަޖްދާގެ 17 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، فلا تعلم نفس ما أخفي لهم من قرة أعين. އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއްގެ ލޮލުގެ ފިނިކަން ކަމުގަ މާތް ﷲ ލައްވާފައިވާ ނިޢުމަތްތައް އެއީ ކިހާ ވަރެއްގެ ނިޢުމަތްތަކެއް ކަމެއް ނޭނގޭ. جزاء بما كانوا يعملون. އެ ނިޢުމަތްތައް މާތް ﷲ އެމީހުންނަށް ތައްޔާރުކޮށްދެއްވާފަ ވަނީ އެމީހުން ކޮށް އުޅުނު ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުންނެވެ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ ކިބައިން ރިވާވެގެން އައިސްފަވޭ، މި ދުނިޔެމަތީގަ މި ހުންނަ އެއްޗެހިން ސުވަރުގޭގަ ހުންނަ އެއްޗެހީގަ ހަމައެކަނި ނަމޭ އެއްގޮތްވަނީ. އެހެންނަމަވެސް އޭގެ ހަގީގަތް ވަރަށް ތަފާތު. މިސާލަކަށް، އަޅުގަނޑުމެން ދުނިޔޭގަ ވެސް މި ހުންނަނީ އާފަލު، ސުވަރުގޭގަ ހުންނަ އާފަލަށް ވެސް ކިޔަނީ އާފަލު. ދުނިޔޭގަ މި ހުންނަ ދޮންކެޔޮ، އެއަށްވެސް ސުވަރުގޭގަ ހުންނަ ދޮންކެޔޮއަށްވެސް މި ކިޔަނީ ދޮންކެޔޮ. އެހެންވީމަ، ނަމުން އެއްގޮތޭ، އެހެންނަމަވެސް އޭގެ ހަގީގަތް ވަރަށް ތަފާތޭ. ދުނިޔޭގަ މި ހުންނަ އާފަލާ، ސުވަރުގޭގަ ހުންނަ އާފަލާ، ދުނިޔޭގަ މި ހުންނަ އެނޫންވެސް މޭވާތަކާ، ސުވަރުގޭގަ މާތް ﷲ ލައްވާފައިވާ މޭވާތަކާ ވަރަށް ތަފާތު ކަން ބޮޑު އެއްޗެކޭ. ސުވަރުގޭގެ ވަނީ މާ މަތިވެރި އެއްޗެކޭ. އެހެންކަމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ވަނީ، މީހެއްގެ އަސާކޮޅު ބާންދާ ތަން، އެ ތަންކޮޅު އެކަނި އެއީ ދުނިޔެއާ ދުނިޔެއަށްވުރެން މާ ހެޔޮކަން ބޮޑު ތަންކޮޅެކޭ. އެހެންވެއްޖިއްޔާ، މުޅި ސުވަރުގޭގަ މާތް ﷲ އެ އިލާހުގެ ޞާލިޙް އަޅުތަކުންނަށްޓަކާ ތައްޔާރުކޮށްދެއްވާފައިވާ ނިޢުމަތްތައް އެއީ އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ކުރަން އެނގޭނެ އެއްޗެއްވެސް ނޫން. އެހެންވެގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގޭގެ ނިޢުމަތްތައް ސިފަކުރައްވަމުން ޙަދީޘް ކުރައްވާފަ ވަނީ، فيها، އެތަނުގަ ވެޔޭ، ما لا عين رأت، އިންސާނެއްގެ ލޮލަށް ދުވަހަކުވެސް ފެނިފަ ނުވާ ފަދަ ކަންތައްތައް، ولا أذن سمعت، އިންސާނެއްގެ ކަންފަތުން ދުވަހަކު އަޑު އަހާފަ ނުވާ ފަދަ ކަންތައްތައް، ولا خطر على قلب بشر، އިންސާނެއްގެ ހިތަށް ތަޞައްވުރު ވެސް ނުކުރެވޭ ފަދަ މަތިވެރި ނިޢުމަތްތައް މާތް ﷲ އެ ސުވަރުގޭގަ ލައްވާފަވޭ. އެހެންކަމުން ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތްތައް ޙާޞިލް ކުރުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރާ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ވާން ޖެހޭނެ. މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަށް އެކަމުގެ ހެޔޮ ތައުފީޤް މިންވަރު ކުރައްވާށި. އާމީން. އަދި މިހާ ހިސާބުން ﷲ ރަޙްމަތާއެކުގަ މި ސޫރަތުގެ ތަފްސީރު ނިމުނީ. އިންޝާ ﷲ ދެން އަންނަ ރޭގަ އަޅުގަނޑުމެން ފަށާނީ މިއާ ޖެހިގެން އިން ސޫރަތް، އެއީ لا أقسم بهذا البلد، އެ ސޫރަތުގެ ތަފްސީރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބަޔަކު ކަމުގަ ލައްވާށި. ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލިބިގެންވާ، އެ އިލާހުގެ ކޯފާގެ ގޯތި ނަރަކައިން ސަލާމަތްވެގެންވާ ބަޔަކު ކަމުގަ ލައްވާށި. ޙިސާބު ބެއްލެވުމެއްނެތި ސުވަރުގެ ވައްދަވާ ބަޔަކު ކަމުގަ ލައްވާށި. އާމީން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.